에파! 여러분, 기다리고 기다리던 SFC 모닥불 수련회 엠무불이 시작됐어요. 준비위원 분들이 안전하고 풍성한 수련회를 만들기 위해 기도하고 준비하시는 동안 저희도 안전하게 한동대학교에 갈 준비를 해요. 가기 전 코로나 검사는 필수! 운동원 분들이 도착해서 짐을 풀러 가고 있네요. 스티커 한번 보여주세요. 여기 와서 카메라에. 도착해서 보니 준비위원 분들이 비도 오는데 밖에서 고생하고 계셨어요. 비도 오고 그래서 더 고생. 얼른 짐 풀고 오프닝 세레모니 들으러 수집회장으로 다들 모이세요. 처음으로 모닥불 수련회가 열리는 역사적인 자리에 참여하게 되어 영광이에요. 말씀을 전하시는 김문훈 목사님과 함께하시고 개회 예배 말씀도 참 좋았어요. 식사는 맛있게 하셨나요? 든든하게 먹었으니 힘차게 저녁 경건에 들으러 가요. 우리 주 예수 그리스도의 이름으로 기도드렸습니다. 자유가 공식하시니 번역하면 곧 의가 내게 말하노니 생명아 일어나라 하시니라 내 생명에게 먹을 것을 주라 하십니다. 아멘. 와, 역시 우리 하나님은 역전시키는 하나님이시구나. 아멘. 우리의 생각으로는 경건의 설교 말씀 참 좋았던 것 같아요. 찬양도 정말 좋은 찬양들이 많았어요. 은혜받게 하시는구나. 그것을 제가 오늘은 이렇게 하루를 마무리하고 내일도 모두 일어나 함께 가는 시간이 되었으면 좋겠어요. 저희 동영상을 잠깐만 봐주시겠습니까? 보시면 그럼 여러분 모두 엠나잇!